왜냐하면 홍성기 목사하고 맨날 그랬어요. 야, 너 언제까지 살 거야? 나 95세까지 살 거야. 그랬어. 나는 그러면 너보다 1년 먼저 늦게까지 왜 96세까지 삶아? 그렇게 농담을 주고 받은 지가 엊그저께 같은데 지금 이제 75세가 됐으니까 길게 살면 한 20년, 짧게 살면 5년에서 10년 요 남는 기간 동안에 이 독연 설교 아카데미를 잘 유지하겠습니다. 잘 발전시킨데 독연이는 큰 독자의 이을연자, 연세대학에서는 제그 연자, 그러니까 덕을 쌓아가며 살아라. 이런 그 독연이라는 호를 지어준 사람이 있습니다. 그래서 독연 설교 아카데미라 이름을 붙였는데 이걸 이제 5월 2일부터 시작을 하고 지금 준비를 한창 하고 있는 상황이고 준비를 위해 돕는 백유한 목사님 또 오늘 사회하신 우리 김광석 목사님과 강재식 목사님을 위시해서 여러분들께 심심한 감사를 드리고 오늘 우리 집사님이 여기 나오라 그러지도 않았는데 오늘 반주해 준다고 이렇게 나와줘서 감사를 드리고 우리 부목사님들 감사를 드립니다.